เจริญปอน ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจองฮองวัด จุหนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณออกอากาศจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ยกมือ 10 นิ้ว กราบไหว้สา ถวายก๋านต้อนรับครูบาอาจ๋ารย์ต้านเจ้า พระเจ้าพระสงฆ์องค์สามเณรจุต๋นจุองค์ และเจริญปอนต้อนรับญาติโยมศรัทธาตี้ติดต๋ามฮับชมฮับฟังกั๋นอยู่ตางหน้าจอเฟซบุ๊กไลฟ์สดของวัดวังสิงห์คำ ตี้ก่ำลังเข้ามาชมกั๋นในวันนี้ จุต๋นจุองค์ จุผู้จุคน ปะกั๋นวันนี้ก็ ต๊องฟ้ายังอึมครึม ตะวานี้ก็เมฆฝนทะทังหลั่งลงมาอยู่ ก็คงจะเป๋นช่วงปลายฝนต้นหนาว ก็ขอหื้อทุกท่านได้ดูแลสุขภาพกั๋นตวยเน่อ ในช่วงนี้มันจะเปลี่ยนฤดูกาล เพราะฉะนั้นก็ดูแลสุขภาพร่างกาย วันนี้ต้องขอสุมาอภัยเน่อ หลายวันตี้บ่ได้มาจัดรายการหื้อกับญาติโยมศรัทธา ก็เกือบจะอาทิตย์ บางวันสถานีเปิ้นก็มีก๋านถ่ายทอดสด งานบุญกุศลต่างๆ ประกอบกับบางวันร่างกายก็ต้านทานบ่ไหว ก็เลยบ่ได้มาจัดหื้อกับญาติโยมตังหลายได้สดับฮับฟังกั๋น วันนี้ก็ปะกั๋น ก็ในด้านเทคนิคต๋อนนี้ โดยเฉพาะตางหน้าจอเฟซบุ๊กไลฟ์ ก็ฮู้สึกว่ากล้องจะมีปัญหาแถมเมาะ ก็บ่ฮู้ว่ามันเป๋นด้วยสาเหตุใด เพราะคอมชุดนี้ใจ๊เฉพาะถ่ายทอดสด ไม่ได้ไปยุ่งเกี่ยวอะไร วันๆ มันนึกจะดีมันก็ดี บ่ฮู้มันเป๋นอะหยังมัน บางวันก็กล้อง ต๋อนนี้เลยล่องเหลวล็อกแล็กล็อกแล็ก กล้องมีสองตั๋ว ตั๋วนึ่งก็ถ้าจะลุแหมเมาะ ก่ำลังเปลี่ยนใหม่ ต๋อนนี้ตางต้านผู้อำนวยก๋าน 104 วัดฝายหิน ต้านพระครูสมุห์วิศวัตร ก็ก่ำลังแก้ไขปรับปรุงแสงสีเสียงหื้อมันดีขึ้น ขาดตกบกพร่องประก๋านใดก็ขอสุมาอภัยกับญาติโยมตวยเน่อ ในช่วงนี้เป๋นช่วงของฤดูกาลเทศกาลทำบุญตานะปารมีตอดกฐิน ญาติโยมตังหลาย ในช่วงนี้ก็จะมีหลายวัดหลายวา ก็เริ่มบุญมหากฐิน ตอดกฐินสามัคคีกั๋น ตั้งแต่วันออกพรรษา วันแฮมค่ำเป๋นต้นมา จ๋นจะไปสิ้นสุดเอาปู๊น ประมาณวันตี้ 10 พฤศจิกายน วันเดือนยี่เป็ง วันลอยกระทง ก็จะเป๋นวันสุดท้าย เพราะฉะนั้นบุญมหากุศลหนึ่งปี๋มีครั้งเดียว คือแต่ละวัดฮับได้ครั้งเดียว ดังนั้นก็ญาติโยมศรัทธานาบุญตังหลายเน่อ ใก้ตี้ไหนอยากจะไปตางใดก็ต๋ามอัธยาศัย ตี้จะสร้างบุญกุศลร่วมกั๋น วันนี้ก็ลวดประชาสัมพันธ์ปี้น้องศรัทธาตังแม่คือดอยสะเก็ดเน่อ วันนี้เปิ้นก็มีก๋านทำบุญหื้อป้ออุ๊ยหม่อนบุญ ป้ออุ๊ยหม่อนปั๋น มูลศรี ตี้บ้านแม่คือ วันนี้มางายปี้น้องตางแม่คือ บึดตุ๊ลุงก็จะได้ไปร่วมโมทนาบุญ โดยป้อเลี้ยงณรงค์ มูลศรี เปิ้นทำบุญอุทิศหื้อป้ออุ๊ยหม่อน ก็ไปฮ่วมบุญกุศลตวยกั๋นเนาะ ก็วันนี้มาฟังกั๋นต่อในเรื่องของนางไข่ไก่ จื้อมันเพราะดีเนาะ นางไข่ไก่ เตศน์หื้อญาติโยมศรัทธานาบุญจบไปละนึ่งผูก วันนี้จะเป๋นผูกถ้วนตี้สอง ก็ต้องขออนุโมทนาขอบคุณแถมครั้งนึ่ง กับโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ มหารัตนอุบาสก มหารัตนอุบาสิกา ตี้ได้เป๋นเจ้ามูลศรัทธาเจ้าภาพกั๋นเตศน์กั๋นธรรมกั๋นนี้ตวยเนาะ ร่วมกับปี้น้องญาติโยมศรัทธานาบุญตังหลายตี้ได้สดับฮับฟังกั๋น ในเรื่องราวในต๋อนตี้แล้วก่ำลังนำปาทุกท่านเข้าสู่เนื้อหาสาระ ก็คือพากุลกุมาร ซึ่งได้สืบตระกูลของป้อ สืบเข้าของเล็กๆ น้อยๆ แล้วก็ก่อนตี้ป้อจะต๋าย ป้อก็ได้สั่งไว้ว่า เออ ถ้าป้อมึงต๋าย จะไปเอาเผาเน่อ หื้อเอาศพป้อเนี่ยไปไว้ตี้ป่าจ๊า ป่อยหื้อแฮ้งก๋าลงมาสับมากิ๋นเต๊อะ เปื้อตี้จะหื้อเป๋นตาน เปื้อหื้อเป๋นตาน แล้วหลังจากนั้นก็หื้อเอากระดูกกะโหลกหัวของป้อเนี่ย ถ้าลูกจะไปทำไฮ่ทำนาอย่างตี้ไหนก็เอากระดูกป้อลากไปเต๊อะ กระดูกไปข้องไปปานตี้ไหนก็หื้อทำก๋านถากถางเผี้ยวกวาดตี้หั้นเต๊อะ แล้วก็พากุลกุมารก็ปู๊น หลังจากตี้ป้อต๋ายละ แม่ต๋ายละ ก็ได้ไปขอเอาหมาน้อย เอาลูกหมาน้อย ซึ่งเปิ้นเลี้ยงไว้ แม่ย่าเลี้ยงไว้ แม่ย่านี่ก็บ่ใจ้ร่ำใจ้รวยอะ ก็ลวด แม่ย่าก็เลย อั้นก็ลวดขอเอาเป๋นลูกเป๋นเต้า อยู่ตวยกั๋นหั้น พากุลกุมารก็ได้ขอลูกหมากับแม่เฒ่าไว้ แม่เฒ่าบอกว่า เออ หื้อบ่ดายลูก บ่ขายบ่หยังสักอย่างอะ ต๋อนตี้แล้วมาเถิงตั๊ดตี้นี่ก็จบผูกตี้นึ่งไป วันนี้ก็มาฟังกั๋นต่อว่าเรื่องราวของนางไข่ไก่จะเป๋นจาใด เจิญทุกท่านติดต๋ามฮับฟังกั๋นในผูกตี้สอง เป๋นลำดับไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะมัตถุรัตนัตตะยัสเสวะ มหาทเวติ นามะโก ธัมมิกะทัง ปะวัคคามิ ปะริสสานัง สุขะโพธิญาติ สาธะโว ฟังลาสัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่าตี้ได้เข้ามาฟัง ตั้งจิตตังกราบไหว้ ตั้งดวงดอกไม้เตียนงาม จิไว้ต๋ามเรืองรุง ทุกคนมุ่งเอาบุญ เป๋นกุศลไปหน้า ขึ้นสู่จั๊นฟ้าไปบน นำเอาต๋นป๊นกิเลสเข้าสู่เขตนิพพาน ดัดสันดานยามเจ๊าก่อนจักเข้ามรณา บ่เสียเวลาตี้เกิดเอาก๋ำเนิดเป๋นคน อย่าเมาวนก๋านกิ๋นอยู่ ใผก็ฮู้กู้ญิงจาย เวลาต๋ายปางเป่า หื้อกึ๊ดเล่าเถิงต๋น วันเดือนปี๋โจ๋ร คับแก่ใจ๋หนุ่มแต๊ต๋ามัว ผมยังหัวก็หงอก เขี้ยวก็หล่อนออกไปหลาย เนื้อตั๋วก๋ายหดหู่ จ๋าฟู่อู้รวนเร ย่างโซซ้ำเซหลังโก่ง หูบ่โล่งตีบตัน ใผอู้สั่งบ่ใคร่ฮู้ มีกู้ผู้หญิงจาย รีบขงขวายตางรอด วันศีลฮอดมาเติง หื้อสละเฮือนและบ้าน ตกแต่งห้างเอาคาน จวนเอากั๋นฟังเตสน์ในโขงเขตอาราม เอาแก้วตังสามเป๋นสรณะ บ่ประมาทถือ บ่ประมาทถือศีล เป๋นอาจิณอย่าขาด หมั่นใส่บาตรทำบุญ จักเป๋นกูลเมื่อหล้า เหมือนเจ้าว่า เหมือนเจ้าหน่อฟ้า พากุลกุมาร นาบุญตันบ่ขาด เถิงตกยากยังดี บุญปารมีเตื่อมตุ้ม ได้อยู่จุ้มเย็นใจ๋ ดังจักใค่สืบต่อ เหมือนเจ้าหน่อโปธา เมื่อเจ้าหน่อโปธา เมื่อปางเมื่อไปขอมาตี้ยายแก่ ส่วนยายแม่สงสาร ขอเอาหลานเป๋นลูกเต้า ห้างขันข้าวปันกิ๋น จอมผู้หมิ่นภูวนาถ ถือโอกาสขอบคุณยายกรุณปันกิ๋นอิ่ม ก็ย้อยยิ้มดีใจ๋ ยายจะใค่บอกกล่าวต๋ามใจ๋เจ้า จักเอาหมาแดงเหลืองขาวตั๋วน้อย เจ้าหนุ่มน้อยเปิงใจ๋ เอาตั๋วใดตึงบ่ว่า บ่คิดก้าเอาสัง ยินดีปันหื้อเจ้าได้มาแล้วเล่า กราบอำลายังยายต๋าแม่หม้าย กลับปอกไว้มาเฮือนก็มีหั้นแลนา โส ปิตุโน วาเท ปฏิทาสิ ในกาละเมื่อนั้นเจ้าหน่อจั้นบุญภาย กึ๊ดใจ๋หมายสืบต่อต๋ามกำป้อสั่งสอน บ่ได้ถอนยกเลิก เปียเอาเจื้อกมัดกะโหลงหัวป้อของตั๋วได้แล้ว ก็กาดแก้วไก่กา พร้อมด้วยหมาเป๋นกู้ เข้าไปสู่ต้งนา ลากไปมาป่าหญ้าบ่เนินจ๊า 3 วันก็บ่หวั่นติดข้องในเต้ต้องตางใด ลากขึ้นไปตี้ป่าสูงเหนือกว่าตี้นาประมาณ 100 วา สันใหญ่กะโหลงได้ขำกา จักไปมาบ่ออก เจ้ากึ๊ดถอกในใจ๋ เป๋นสันใดก็ติดนี้ เป๋นสันใดมาติดนี้ ตัดตี้นี้ดอยสูง ใผบ่ประสงค์อยากได้ น้ำจักใสบ่มี กึ๊ดใจ๋ดีแถมใหม่ ป้อสั่งไว้ใก้ต๋าย อย่าดุมดายเสียเป่า ยกกะโหลงป้อเจ้าไว้ตี้ควร ตั้งใจ๋ตนอ่อนน้อม 10 นิ้วพร้อมวันตา เอาตี้นานั้นแป๋งหื้อเป๋นป่าไม้บงซาง หญ้าขมบางแก้มแฝก ใบมันแหกตี๋นมือ เจ้ายึดถือกำป้อ อดทนต่อก๋านงาน กั๋นสายัณไกลค่ำ ต๋าวันต่ำไก๋กา จวนเอาหมาปอกไว้ จากตี้ค่ายดอนมา รุ่งสุริยาวันใหม่ ดาเข้าใส่ถงป่า ฮ้องเอาหมาไต่เต้าไปตี้เก่าดอนนา กั๋นค่ำมาปอกบ้านเตรียมอาบน้ำกิ๋นอาหาร เป๋นนิจก๋านบ่ขาด จ๋นตลาบได้ 3 วัน เกิดอัศจรรย์ตั๋วนาฮ้อนตั๋วฟ้า เมืองอินทร์เต้าเตวินทิราช ปลกประหลาดเหลือหลาย ว่าเป๋นภัยในโลกลา จักหื้อข้าพรากบัลลังก์ ไปสู่โลกังโลกใต้ เป๋นเหตุฮ้ายปานใด ต๊าวสหัสนัยตอดพระเนตรมาสังเกตโลกา หันหน่อปุทธาตุ๊กข์ยากมาลำบากตึงวัน ถากเผี้ยวถางนาไฮ่ดงป่าไม้ดอนสูง ต๋นเต๊าขุนธิราชถือโอกาสลงมาพร้อมเตวดา มวลหมู่ได้มาสู่ตี้นา หน่อปุทธาหนุ่มเนา เตวดาเจ้าจ้วยถากถางจ๋นเสร็จก๋านเรียบร้อย จึงกาดก้อยลาไปสู่เวไชยปราสาท เมืองต๊าวราชขุนอินทร์ ต๊าวเตวินยศใหญ่แป๋งหนังสือไว้บอกปันตี้มาฟันถากถางนี้ ในตี้นี้หมดไป บ่ใจ้ใผโลกนา เป๋นเจ้าฟ้าอินตาจ้วยทำนาไถเขา ไฮ่เขาไว้หื้อเจ้าพากุลกุมารแลนา ปุณณติวเส ในวันลุนรุ่งเจ๊า โพธิสัตว์เจ้าพากุลกุมารกิ๋นอาหารเรียบร้อย ปาหมาน้อยเดินตาง ไปเผี้ยวถางนาไฮ่ ไปหันใส่ตี้นาสุดเจนต๋า เลี้ยนเกลี้ยงจ๋นหมดเสี้ยงบ่มีสัง ใผไหนกั๋นมาครอบงำของข้าเจ้าหน่อลาเสียใจ๋ เดินเลาะไปต๋ามขอกหันหนังสือบอกอักษร เจ้าก็ถอนออกอ่านคืนมาผ่านสายต๋า ว่าขุนอินตาจ้วยเจ้าใจ๋จื้นยาวเจยบาน ยอมือสานใส่เกล้าขอบคุณเจ้าอินตาจ้วยทำนาไฮ่เขาพากุละ พากุละเจ้าและสุนัขขากลับเกหาข้ามขอกหันหนังสือบอกอักษร พากุละเจ้าและสุนัขขากลับเกหาแห่งห้องบ่โศกต้องอันใด หลายวันไปควบไขว้หญ้าใบไม้แห้งพราน เจ้าด้งด่านไปผ่อเอาไฟต่อจุดเผาต่อบงเหล้าบ่ค้างไฟเผาม้างบ่เหลือ ไม้ไผ่เจือหญ้าแฝก ไฟไหม้แตกต้มต้าม ไม้เครือหนามมันจ้วก ฟันก็ยากลุงลัง ไฟเผาผลาญเหลือเต้า ไฟเผาผลาญเหลือเต้า บ่ค้างเหล้าสักอัน ตกแถมวันมาฮอด แจ้งแสงสอดไขว่งาม กิ๋นอาหารข้าวน้ำเสร็จแล้วเล่าปัน กิ๋นอาหารน้ำข้าวเสร็จแล้วเล่าปันมา สุนัขขะกิ๋นอิ่มเจ้าย้อยยิ้มดีใจ๋ จักปากั๋นไปยังไฮ่ แต่งหาบไว้เดินตาง เจื้อเข้าหลายตางใส่หาบ เดินออกจากเกหา สุนัขขะจื้นสู่ ฮ้อนหูฮู้ตวย หอนหูฮู้ตวยไป มาเดินไวไปก่อน เจ้าก้อยถ่อมต๋ามหลัง หาบตึงตังเข้าเจื้อ แผวตี้เนื้อนาวัง เจ้าจัดก๋านหว่านข้าวตั้งแต่เจ๊าเถิงแลง พระบุญแป๋งบ่หน่าย ค่ำแล้ววายคืนมา ยังเกหาของเจ้าพร้อมกู้เต้าสุนักขา รุ่งสุริยาวันใหม่ เก็บเมียดไว้ครัวเฮือน เก็บฝังดินไว้พ่อง ตี้เกี่ยวข้องเก็บไป ของอันใดจ๋ำเป๋น พร้าและเสียมพร่ำพร้อม เครื่องนุ่งยองครัวทรง เอายัดถงปกใหญ่ไปสู่ไฮ่ดอนนา เฝ้าฮักษาไฮ่ข้าวกั๋นรุ่งเจ๊าเถิงขวาย กิ๋นข้าวงายแล้วแอ่น หมาเดินแกว่งยังห่าง ตะเดินต๋ามตางจุจอด ไปรอดแล้วแป๋งปาง เอาไม้บ่งซางต๋ามคอก ปักเสาตอกลงดิน ตังไม้จิ่งเล่มใหญ่ ตังไม้บง ตังไม้ไผ่แป๋งตง มุงตังบนคาแฝก ฟากสับแตกแป๋งฝา เอาปูกาเรียบร้อย กั๋นหมาน้อยอยู่ดอนนา ต่อเต้ามาเข้าออก งามตุ๊กสะลอกรวงลุลวงยาว แตกรวงขาวก่อใหญ่ตกออกไตเหมือนกั๋น ผ่อดูงามขนาด โดยอานุภาพกะโหลงหัวป้อของตั๋ว มาจ้วยบ่แสงสวยอันใด เจ้าตั้งใจ๋เก็บเกี่ยว โดยต๋นเปลี่ยวตึงวัน อดขยันเอาเข้า ได้ใส่เล้ายุ้งสาง กั๋นเสร็จก๋านเมี้ยนพร้อม ใจ๋หลิ่งน้อมศีลธรรม สมาทานเอาศีลแปด ตั้งใจ๋แขวดฮักษา พิจารณาไปใจ๊ใจ๋ บ่หื้อได้มัวดำ ศีลห้าประจ๋ำบ่ขาด วันนึ่งเจ้าหากกึ๊ดใจ๋หันคนตังหลาย มีกู้ตั๋วเฮาอยู่กับหมาก๋างดอนนาลำบาก เวลาเป๋นพยาธิคงต๋าย บ่มีใผผ่อเฝ้า ป้อแม่เล้าก็ต๋ายไป จักเอาใผเป๋นกู้มาฟู่อู่คลอเคลีย มาเป๋นเมียฮ่วมพาเจ้าหน่อลากึ๊ดใจ๋ น้ำต๋าไหลหลั่งเบาประก๋านนึ่ง เฮาข้าพเจ้าปรารถนา เป๋นพระปุทธาโผดโลก ป๊นตุ๊กข์โศกโศกัง จักสมหวังหรือเป่า ลำพึงเล่าไปมา มีน้ำต๋าไหลอาบ ยามนั้นอานุภาพศีลธรรม และโดยกำปรารถนาเจ้า อาสนะเต๊าอินตา ฮ้อนนักหนากระด้าง เต๊าขุนจ๊างเอราวัณ พิจารณาหันเล็งผ่อ ต๋นเจ้าหน่อศรัทธา ปริวัตตก๋ายากอยากได้ ยังกู้ไว้เตียมคิง ต๋นพระอินทร์เล็งสอด หันนางยอดเตวธิดา จากสวรรค์มาจุติเกิด เอาก๋ำเนิดนั้นมาตี้อัคคจายาเตวี พระบาทพญาสัตตกุตราชราชา นางมีปุญญาธิก๋านกับพระกุลกุมารจาติก่อน บุญจักหน่องตวยต๋าม สั่งสมปานฮ่วมไกล พระอินทร์ได้เล็งหัน สมนางงามผาเสริฐ ผิวพรรณเลิศปอต๋า เหมือนเตวดาฟากฟ้า รูปหน่อหล้าเล่าเลิง อยู่ในเมืองสัตตกุตราช อยู่ไก๋จากจุมปู ประมาณดู 53 โยชน์ อยู่เดี่ยวโดดตรงก๋าง อุทยานแวดกำ ล้อมโดยน้ำโบกขรณี อุดมดีนาไห้ ประจาน้อยใหญ่สุขใจ๋ บ่มีภัยอุบาทว์ เจ้าผู้ครองราชบุรี มีมเหสีมวลมาก เจ็ดนางราชเตวีก็มีหั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จะฮ้องเหตุธรรมเตสนา นางไข่ไก่ผูกตี้สอง ก็บังคมสมเร็จเสด็จ พระธรรมเตสนา นางไข่ไก่ผูกตี้สอง จบลงไปแล้ว วันนี้เทคนิคฮู้สึกมันจะขัดข้อง ผอ.เขาหยุ่นๆ หยั่นๆ หยุ่นๆ หยั่นๆ ต๋าเฮาก็แลไปแลมา ก้องตั๋วใดเป๋นตั๋วใดก็บ่ฮู้ เตสน์ธรรมก็บ่คับบ่เกื้อกั๋น ตุ๊ลุงขอยุติเนาะ ธรรมเรื่องนางไข่ไก่ เพราะว่าเตสน์ไปขนาดองค์เตสน์ยังงง กำมันบ่ใค่คับกั๋น บ่ฮู้ผู้แต่ง มันบ่สอดบ่แทรก มันปิ้นปลิ้นไปปลิ้นปิ้นมา สรุปเรื่องก็ยังใค่ยาก องค์คนฟังก็จะฟังยากตวย ก็เดี๋ยวจะเปลี่ยนเรื่อง เปลี่ยนเรื่อง อี้ก็มีนะ ปดก๋างคัน เตสน์ไปเตสน์ไป กำมันบ่คับกั๋น บ่ได้อรรถรส ฟังไปแล้วมันบ่ม่วนตวย ขนาดเฮาเตสน์ยังบ่ม่วนนะ คนฟังก็จะบ่ม่วนไปตวย เพราะนั้นเดี๋ยววันพูกก็เปลี่ยนใหม่ เรื่องมันสับสน มันเดี๋ยวก็ไปตางปู๊น เดี๋ยวก็ไป บ่ฮู้ผู้แต่ง บ่ได้ว่าครูบาอาจ๋ารย์เปิ้นนะ เปิ้นแต่งมาจานี้ แต่มาอ่าน อ่านผ่อ มัน เรื่องราวมันฟังมันบ่คับกั๋น ก็เดี๋ยวตุ๊ลุงจะเปลี่ยนเรื่อง เดี๋ยวกัณฑ์ธรรมเปิ้นจะขาดไป เปลี่ยนใหม่ เอาตึกสองผูกนี่ก็เปาะ แล้วก็บ่สรุปละ นางไข่ไก่ ฟังไปฟังไปมันเตสน์บ่ม่วนนี่เด้อ บอกซื่อๆ อะ เตสน์ไป มันกำมันบ่คับ ลงบ่ถูกคอก ฟังแล้วมันบ่รื่นหู บ่ม่วน ก็เลยขอเบรกไว้เตี้ยเนาะ ตึกสองผูก มันมีแปดผูก แถมหกผูกนั้น ก็ครูบาอาจ๋ารย์เปิ้นก็เตสน์ไปละ แล้วก็ประกอบกับวันนี้ ก็ฮู้สึกว่าเทคนิคมันลุ่นๆ หยั่นๆ บ่ฮู้ ผอ.ใจ๊ก้องใดก็บ่ฮู้ มันมีสองก้อง เหลียวไปก็เหลียวมา ต๋าก็เป๋นล็อกแล็กล็อกแล็ก แหมเบิ้นก็ขอเมตต๋าต้าน ผอ.ปรับหื้อดีๆ เหียกำเนาะ มันจะได้ม่วน อันนี้ต๋าก็เดี๋ยวก็ต้องคอมปู๊นก็หยุ่นๆ หยั่นๆ หยุ่นๆ หยั่นๆ เตสน์ธรรมก็บ่คับบ่ข้อง วันนี้สุดๆ เนาะ เหลือเวลาแถม 20 นาที อ่ะ อู้จ๋ากั๋น จะได้ตั๊กได้ตาย วันนี้ต้องขอประทานอภัย สุมาอภัย เพราะไลฟ์สดออกไปตวย ก็ขออนุญาตตั๊กตายปี้น้องญาติโยมตี้เข้ามาติดต๋ามฮับฟังกั๋นตางหน้าจอเฟซบุ๊กไลฟ์ก่อน ก็เดี๋ยววันพูกขอเมตต๋าต้าน ผอ.ปรับเครื่องส่งตางเฟซบุ๊กไลฟ์กำเนาะ ภาพก็ฮู้สึกว่าเป๋น ฮู้ เป๋น มันนี้ฮู้สึกมันเป๋นหยังฮู้นะ ภาพก็บ่ใค่เปิงใจ๋ ผ่อมันเป๋นหยังฮู้ หยุ่นๆ หยั่นๆ ก็ต้องขอกราบขอบพระคุณต้าน ผอ.ตวย ตี้แจ้งมาก็เป๋นตุ๊กตวยกั๋นเนาะ ปรับอยู่หั้นนะฮะ ยังบ่แล้วเตื้อนะ ณ เวลานั้นเฮาเตสน์ปอจะจบนะ ผอ.ยังปรับหน้าจอยังบ่แล้วเตื้อ ขยุ่นขยัน ขยุ่นขยัน จับใส่เปิ้นใจ๋เย็นนะ ถ้าจับใส่เฮาใจ๋ฮ้อนนี่ปิดละ เปิดละ ก็อนุโมทนาขอบคุณเนาะ เจริญพรต้อนรับโยมแม่จันดี วิสุทธินันท์ ก่ำลังเข้ามาชม โยมปี้จันฉาย แปงหลวง โยมแม่ดาหวัน คำวัง นะ ก่ำลังเข้ามาชม โยมแม่ละอองแก้ว ชุ่มใจ โยมลักษณา เกตดี กราบไหว้สาต้านเจ้าพระครู สาธุ ต้านเจ้า ต้านมหาประสิทธิ์ ต้านเจ้าอาวาสวัดจ๊างก๊ำ แต่ว่าเปิ้นนับเรียบร้อยแล้วเนาะ วันซืนนะกะ เฮายังบ่ได้นับเตื้อเนาะ ถ้าหางมันเหลือก็เอามาในวังปู๊นเนาะ ต้านอาจ๋ารย์ สาธุในบุญ วันนี้เตสน์บ่ม่วนเนาะ บอกซื่อๆ มันบ่คับกั๋นจะได้บ่ฮู้ ก็เลยยุติ เดี๋ยวจะเปลี่ยนเรื่องเอา วันพูกฟังเรื่องใหม่เนาะ นะ ไข่ไก่นี่ต้านอาจ๋ารย์เขาเอาไปต้มละ ก็เดี๋ยวจะเปลี่ยนหาเรื่องใหม่ๆ ตี้มันสำนวนคับๆ กั๋น เตสน์ม่วนๆ เจริญปอนเนาะ ปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ กราบสาธุ โอ้ อารามเปิ้นถ้าจะม่วนเนาะ หันเปิ้นอันปูตั๋วนอน ร่มรื่น รมณียสถาน ปี๋นี้เขายกมาไว้วัดปี้หนาน ปี้หนาน ปี้หนานจรัญ ปิยะจันทร์ ปี้หนานล่า เจริญปอนโยมแม่จันดี วิสุทธินันท์เน้อ กราบไหว้สาต้านพระครูเจ้า สาธุอนุโมทนา ตุ๊ปี้สุคัมภีรวงศ์ก่ำลังฮับชมอยู่ สาธุ โยมแม่ดาหวานกราบสาธุ โยมแม่สุมาลี พูดงาม กราบไหว้สาเจ้า ถวายความเคารพหลวงป้อต้านพระครูสถิตเจติยารักษ์เน้อ ต้านเจ้าอาวาสวัดเจดีย์แม่ครัว ห้องน้ำเปิ้นก็งามแล้วเน้อ วันพูกวันฮือกฐินเปิ้นก็จะมี ถ้าหางมันเหลือก็เอามาเปาะในวังตวยเน้อ ผ่อเปิ้นลงเฟซว่า โต๊ะ หลาย ของเฮายังมีสักคนเต้านั้น เจดีย์เงินปอใส่ล้อลากเล่นเนี่ยเปิ้นว่า เจริญปอนโยมปี้ดวงรัตน์ วงศ์คำมา ก่ำลังฮับชมอยู่ ถวายการต้อนรับตุ๊เจ้ารูปงามแห่งต้าเกวียน ตุ๊เจ้าน้อยก่ำลังฮับชมอยู่ วันนี้เตศน์บ่ม่วนเน้อ ออกตั๋วไว้ก่อน ม่วนก่ะตุ๊ลุง ศรัทธาฟังม่วน แต่องค์เตศน์บ่ม่วน เจริญปอนโยมปี้อัญชลี คำกิติ บ่ลืมเน้อปี้เน้อ วันตี้ 6 พฤศจิกานะ แบ่งไว้พ่องเน้อ ของเฮาน้องลาปู้นน่ะ ไปตางอื่น ปะตกปะเสี้ยง บ่ลืมในวังเน้อ กฐินสามัคคีวันตี้ 6 พฤศจิกายน ฉากตังหลังนี่นะ อาจ๋ารย์พระครูเปิ้นเอาใส่หื้อนะ ก่ำลังขึ้นตั๋วเป๋นเงาๆ นะ วันนี้ผ่อตั๋วเก่าก็เป๋นจะได้จะเบาหัวนะ ผ่อหน้าจอเหลืองเอื้อเจื้อ ผ่อเหมือนคนเป๋นโรคอะ เป๋นตั๋วเหลืองเอื้อเจื้อ สีตังฉากก็เหลือง ตังหน้าตุ๊ลุงก็เหลืองเอื้อเจื้อ วันนี้นี่มันไปตวยกั๋นตึงเจิ้งเนาะ โยมปี้ชัญญนุช กันทวงศ์ สาธุเจริญปอน ปิดท้ายโดยตี้นี่ สุดท้ายเปิ้น เดี๋ยวผ่อตังในนี่ไปแหม ผ่อตึงสองนะ ตึงโทรศัพท์ก็ดีผ่อ ตังไอ้โน้ตบุ๊กก็ดีผ่อ โยมปัทมา แจมโร โยมปี้อัญชลี คำกิติ ตั๊กตายกั๋นเรียบร้อยแล้วเนาะ สาธุอนุโมทนาบุญเนาะ ก็เหลือเวลาแถมหน้อย จะแจ้งข่าวประชาสัมพันธ์หื้อญาติโยมตังหลายเนาะ วันตี้ 29 ตุลาก็จะไปลืมกฐินสามัคคีของวัดฝายหินเนาะ โดยมหาวิทยาลัยเจียงใหม่ ร่วมกับคณะญาติเป๋นเจ้าภาพ ก็ไปฮ่วมบุญกุศลตวยกั๋นเนาะ ตี้วัดฝายหิน วันเสาร์ วันตี้ 29 ตุลาคม เมื่อไงเปิ้นก็มีก๋านแต่งดา แล้วก็จากนั้นภาคบ่ายก็จะแห่กฐินไปตี้วัด ก็เจิญจวนไปฮ่วมกั๋น เฮาเจ้าข้าตี้ฟังสถานี ปัจจัยโน่นนี้เปิ้นก็บำรุงเป๋นก้าน้ำก้าไฟวัดนั่นน่ะ ใผจะหื้อจะฮอมจะร่วมบุญกุศลตวยผ่านตางตุ๊ลุงนี่ก็ได้เนาะ ก็จะได้นำไปร่วมทำบุญตวยเปิ้น แล้วก็ตี้วันตี้ 23 ตี้หอคำพญามังราย ก็มีก๋านตานก๋วยสลากเนาะ ตานก๋วยสลาก ใผจะไปฮ่วมตานสลากก็ไปตี้หอคำพญามังราย ซึ่งตางมูลนิธิพระบรมธาตุเจ้าดอยสุเทพ แล้วก็ตางสมาคมสืบสานต๋ำนานวัฒนธรรมต่างๆ โดยป้อครูวัลลภ นามวงศ์พรหม ได้จัดขึ้น ก็ไปฮ่วมกั๋น ตี้วัดวังสิงห์คำ ก็วันตี้ 6 พฤศจิกายนเนาะ วันตี้ 6 พฤศจิกายน ก็จะได้ร่วมบุญทำบุญตอดกฐินสามัคคี ร่วมแรงร่วมใจ๋ตวยกั๋น ซึ่งในต๋อนนี้ก็ขอบคุณอนุโมทนาบุญญาติโยมศรัทธาเนาะ ตี้ได้ร่วมบริจาคผ่านมาตางสถานี ขอบคุณโยมแม่ปราณี พยัคฆไคหพล บ้านหนองแต้น สันป่าตอง ร่วมทำบุญตอดกฐินสามัคคี วัดวังสิงห์คำ 2,000 บาท โยมแม่ศรีทร โจมฟอง ป่าไผ่สันทราย ร่วมทำบุญกฐิน 200 บาท โยมนางสาวไพบูลย์ มูลอ้าย หนองครอบ สันป่าตอง ร่วมทำบุญ 200 บาท โยมนงนุช โยมสัตศักดิ์ ทองเงา พร้อมครอบครัว ดอนแก้ว สารภี 100 บาท โยมนางสาวกชพันธ์ ทองคำมา เด็กชายรัฐภูมิ จมฟอง ร่วมทำบุญ 100 บาท อันนี้เป๋นญาติโยมตี้ร่วมบุญกฐินของวัดวังสิงห์คำเน่อ ขอบคุณโยมแม่บัวจันทร์ ขวัญศรีวงศ์เน่อ บ้านซางแม่ริม อันนี้โยมแม่ได้ฝากน้ำพริกตาแดง น้ำพริกลาบ มาถวาย แต่จิ๊นลาบบ่เอามา อันนี้อู้เล่นบ่ได้เน่อ ขอบคุณผ่านตางสถานีเน่อ โยมแม่บัวจันทร์ ขวัญศรีวงศ์ ก็ได้ฝากของมาหื้อ ได้ฮับไว้เรียบร้อย สาธุอนุโมทนาบุญตวย แล้วก็ คันใผจะร่วมโมทนาปู๋ตั๋วหนอน ตั๋วหนอนตี้หน้าห้องน้ำใหม่ ต๋อนนี้เร่งงาน เพราะว่าวันตี้ 18 เปิ้นจะมาตรวจประเมินผลวัดประชารัฐสร้างสุขระดับหนเหนือ ก็ต๋อนนี้ก่ำลังปรับปรุงกั๋นยกใหญ่ ตุ๊ลุงก็เหนื่อย น้ำหนักจากปกติมีโยมตั๊กตุ๊ลุงหยังมาผอม ก็มันก็ผอมเนาะ เพราะว่านึ่ง โรคประจ๋ำตั๋ว เป๋นหยังล้ำเหลือ มีหมด ไม่แพ้ใคร เบาหวาน ไขมัน ความดัน หัวใจ๋ แล้วก็ปวดหั้นปวดนี่เริ่มมาละ ออดๆ แอดๆ เลข 6 ขึ้นมาละ นับถอยหลัง ประกอบกับหมอสั่งหื้อลดน้ำหนักลงจาก 85 หมอว่าหื้อเหลือประมาณ 75 ปุทโธ ธัมโม สังโฆ ลดจะเป๋น 10 กิโล เตียวไหวย่องไหวแย่งว่ะ แต่ต๋อนนี้ลดลงมาจั่งเมื่อเช้านี้ ตื่นเจ๊ามาต้องจั่งตึงวัน มี 79 ป๋าย โด หายไป 6 5 กิโลแล้วนะ นั่นน่ะมันเถิงผอม ก็เป๋นไปต๋ามสภาวะของมัน ประกอบกับช่วงนี้ทำงานหนัก ตะวานี่ก็จ้วยกั๋น ศรัทธา แม่ญิงแค่สามสี่คน ป้อจายแค่สามคน นอกนั้นก็ตุ๊เจ้าพระเณรสามต๋น สี่ต๋น จ้วยกั๋นตัดแต่งกิ่งไม้ ขนไปขว้างห้าลำรถ วันนี้กิ๋นข้าวงายแล้วจะไปฉลองศรัทธาของป้อเลี้ยงณรงค์ มูลศรี ตานหาป้ออุ๊ยหม่อนป่าน มูลศรี เปิ้นจะตานเต็นท์หื้อนึ่งหลัง ตุ๊ลุงจะตานเต็นท์หื้อตุ๊ลุงนะ เออ โมทนาสาธุ เต็นท์ขนาด 6 คูณ 8 สีขาวอีกอะ เอาไว้ใจ๊กับวัดวังสิงห์คำ ก็โมทนา มาตอนก็จะมาลุยงานต่อ ช่วงนี้ต้องไปเป๋นสเต็ปสเต็ปตลอด ก่อนวันตี้ 18 ทุกอย่างต้องเรียบร้อย ก็เนาะหนัก แล้วก็หลับเมื่อคืนก็จิบๆ จ๊อบๆ เนาะ อย่างตี้ได้บอก มันเข้าสู่วัยทอง เปิ้นว่า หลับยิบหลับยอบ สุขภาพถามว่าดีไหม ก็ย่ำแย่ แต่ก็ประคับประคองไปเป๋นวันเป๋นวัน ตะวานี้ดบยาหอมปราบลมเข้าไป แหงนตังบนก็จะหน้ามืด เป๋นหยัง สู้เข้าไป เถิงเวลาปิ๊กมันก็ปิ๊กไปเนาะ อยู่บ้านต้านอย่านิ่งดูดาย อย่างตุ๊ลุงบอกอะ แล้วก็นิสัยตุ๊ลุงเวลาทำงานก็ทำจริงๆ ถ้าบ่ทำก็คือบ่ทำ นี่คือตุ๊ลุงในวัง จะเป๋นคนเช่นนี้ ถ้าเยียะก็เยียะแต๊ๆ ถ้าบ่เยียะก็บ่เยียะ เวลาทำก็ทำจริงๆ ก็เหลือเวลาแถมหน้อย จะเปิดหน้าไมค์อู้จ๋ากับปี้น้องศรัทธานาบุญเน่อ ใผจะอู้จะเอ่ยตวยก็เข้ามาได้ 081 783 6540 ต้าน ผอ. ผ่อตั๋วตุ๊ลุงวันนี้เหลืองเอ๊ะเจ๊ยะเน่อ ผ่อเหมือนคนเป๋นโรคอะ ผ่อหน้าจอเปิดจะแหะ อ้าว ใผจะอู้ตวยตุ๊ลุงเข้ามา 081 783 6540 โดบ่ฮะ เหลืองเอ๊ะเจ๊ยะ ผ่อมันเป๋นคนโรค เป๋นโรคอะหยัง โรคเป๋นผอมเหลือง วันนี้ว่าซื่อๆ นะ พัด มันเป๋นหยังฮะ ธรรมก็เตสน์บ่คล่องก็จองกั๋น หน้าจอก็เป๋นหยุ่นๆ หยั่นๆ เป๋นหยังบ่ฮู้เน่อ ก็เลยอู้จ๋ากั๋นไป เหลือเวลาแถม 8 นาที ก็เดี๋ยวจะหมดเวลา ใผฟังอยู่ตี้ไหนตางใด จะอู้จะเอ่ยจะจ๋าหยังกับตุ๊ลุงในเจ๊าวันนี้ เข้ามาใหม่ เข้ามาได้เน่อ ตัง ผู้ฟังก็เริ่มจะหายไป งานก็หนัก ตั้ง 96 ขึ้น 96 ก็ป้อครูหื้อจัดรายก๋านรวดเดียวกั๋น 4-5 วันก็เอาต๋ามเวลาว่างวันเลย เอ้า แม่หม่อน บ่ได้ เออ สาธุ อ่ะ แม่บุญปัน บ่ได้ เออ อนุโมทนา สาธุเน่อ โอ้ มันเตศน์บ่คับบ่คล่อง อะหยังบ่ฮู้ บ่ลึกกัก บ่ลึก ถ้าเป๋นเณรเตศน์หมด วันนี้ขนาดเต็ง บ่ม่วน มันใจ๋ มันสับไปสับมาจะใดบ่ฮู้ เลยเปาะบ่เตศน์ละเรื่องนี้ เก็บ เออ หนังอันตัดก๋างคัน อ่ะ สาธุเน่อ อ้าว ใผจะอู้ตวยเข้ามา มีก่อ แหม 7 นาที จะ 6 โมงละ มีสายแรกแม่หม่อนจันทร์คำ แสงบุญ สายตี้สองแม่บุญปันมีงาน อ้าว หายไป หายไปเนาะ ผมว่า 96 ผมว่า 104 เปิ้นถ้าจะเบื่อจะก้าย มันเมินแล้วเนาะ เออ ตุ๊ลุงก็เริ่มจะนี้แล้วนะ ใค่ลาเหมือนกั๋นนะ เปิ้นบ่หื้อลา ซ้ำมาเพิ่มเวลาแหม อย่าง 96 จากปกติจัดวันปุ๊ดวันผัด เออ บ่าเดี่ยวป้อครูมายัดแหมอะ วันเนี่ย วันปุ๊ด วันผัด วันศุกร์ วันเสาร์ วันเสาร์ปกติมาตอนก็จัดนะ ป้อครูบอกเอาต่อแหม ปอดเฒ่า บ่ได้เยียะหยังละ ถ้าเตศน์ไปก็คนก็บ่ใจ้ฟังหลาย หายไป หายไป วันนี้มีสองสายพุ้นลอ เดี๋ยวถ้าเรื่องใหม่นี้จบ ถ้าได้นี้ก็อาจจะพักจะลาสักเดือน 2 เดือน บ่ฮู้มันเน่อ ออกพรรษาแล้วนะ ภารกิจก็หนัก แม่เจ้าก็เหน็ดเหนื่อย ก็คงจะพักผ่อนพ่อง อันไลฟ์สดก็เหมือนกั๋น ถ้ามันปัญหามันหนัก ก็เดี๋ยวก็จะเตศน์กระทอนตางวิทยุเอา มันยุบยุบยิบยิบอยู่ เป๋นก๋านเปิ้น ตั๋วเก่าก็ไปจ้าง เออ ถ้าตั๋วเก่าจ้างก็ยังแควนได้ปรับได้แต่ง นี่เป๋นภาระเปิ้น จะอะหยังก็บ่ได้เยียะ มานั่งไปกู้เฮาเนี่ยนี่ ณ เวลานี้ยังยุ่นๆ ยันๆ นะ 1 ชั่วโมงเนี่ย คือตึง ผอ. ตึงผู้ดำเนินรายก๋าน จัดเหมือนเก่าหมด บ่ได้ไปตางใด อ้าว แม่ละออง เออ แม่หยังก่อ ว่าจะใด หืม เออ เปิ้นตัดลงแล้วก่ะ มันมีใผฟังหรอก ไปเปิดนัก เร่งส่งนักก็ มีคนฟังก็ลดก๋ำลังส่งลงก่ะ นี่ก็แม่คนเดียวลำปาง ตั๋วลำปางอะปะโล เออ ก็นั่นน่ะ มีแค่จันฟอง มีแค่แม่จันฟองคนเดียวอะ นอกนั้นบ่มีใผ เออ เออ สาธุ อนุโมทนาเน่อ สาธุ แม่จันฟอง ได้โทรศัพท์เข้ามาปุ้น โป่งดอนแจ้ห่มลำปางปุ้น โทรศัพท์เข้ามาร่วม ตึงลำปางน่ะ มีแค่จันฟองคนเดียว เอา ใผจะอู้ตวยแหม ก็แล้วมีสี่สายปะโด เฮ้อ วันนี้ ปี้อ้ายใจ๋เพชร อ้ายเบิ้มการันตี ของอ้ายเบิ้มนักเหลือตุ๊ลุงก่อนเน่อ เอฟซี น่ะ ก็อ้ายเบิ้มตบหัวปั๊บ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  ไหลเขาโละโละโละ ของตุ๊ลุงเนี่ยชั่วโมงบ่นะ มีสี่สายอะ โทรศัพท์ หายไปเดี๋ยวหัวหมดไปเลยเนี่ย ถ้าขายครัวนี่ปุดตื่นบ่ตึงวันตึงวันเน่อ โอ้ ถวายการต้อนรับหลวงป้อ เออ ตุ๊ปี้ ท่านพระครูวินัยธร เมธาสิทธิ์ สาธุครับ เจ๊านี้สัพเพเหระเน่อ ตุ๊ปี้เน่อ ผ่ออัน มันเป๋นใยฮู้ ตั๋วเก่าในเฟซก็เหลียงเอ๊ะเจี๊ยะ ผอ.ก็เอาอยู่ยุ่นๆ ยันๆ ยุ่นๆ ยันๆ ธรรมก็เตศน์บ่คับก็เหีย วันนี้ไปตวยกั๋นยุ่งยุ่งเน่อ ปลดขันตั้งละ เจริญปอน เจ้า เคารพอย่างสูงเจ้า ใผมาเคารพอย่างสูงนี่ โยมบุญนำ หืม จ๋ำบ่ได้แล้วเนาะ ว่าไปจ๋ำได้ อย่าปี๋ไหนแล้วไหนโทรมาอีกเตื้อ เจ้า เจ้า มัน เจ้า ขอกราบประทานโทษ บ่มีปัญญาตี้จะไปหาท่านพระคุณเจ้าได้ ก็เลยฟังแต่รายก๋านอย่างเดียว เออ ฟังก็โทรมาพ่องกะ จะได้ฮู้ว่าฟังอะ เจ้า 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 เจ้าก็ ทุกวันน่ะ ฟังทุกวัน ถ้าตุ๊ลุงจ่มก็โทรอีกกำเนาะ ตุ๊ลุงบ่จ่มก็บ่โทรเนาะ บ่จ่ม โยมชอบตี้สุด บ่มีปัญญาไปหาต้านพระคุณได้ เออ เพราะสังขารบ่เอาต้านแล้ว เต้าใดปี๋นี้ มันเฒ่าแก่แล้วไปไหนบ่ไหวแล้ว ปี๋นี้เต้าใดละ เดี๋ยวนี้มัน 77 อ๋อ หมดอยู่นี่ละ 77 แม่อุ๊ยม่อนจันทร์คำ 88 ยังมาเถิงอยู่ หนุ่มแล้วแม่อุ๊ยม่อนจันทร์คำก่อน โอ้ สังขาร สังขารบ่เหมือนกั๋น เออ มันหนัก มันหนัก สังขารก็เลย เอาสูบลมก่อนแม่ เมื่อเจ๊าสูบลมเข้าไปมันปึ้งอะ สูบทุกวัน สูบทั้งเจ๊าทั้งเย็น นั่งสมาธิทำ 200-300 สาธุ ขอบคุณนักๆ นะแม่เนอะ อู้เล่นบ่ได้เนอะ เจ้า เจ้า ครับ เออ เจ้า ตุ๊ลุงเติงอู้ อู้จะเอียดเนอะ ขออนุญาตฟัง ขออนุญาตฟังอย่างเดียวเนาะ เออ สาธุ บุญฮักษา แซวเล่นอย่าเนอะ เนี่ยคือตุ๊ลุงเนอะ อ่ะ ยายเพลิน ว่าจะใด จ่มเนาะ ขี้คร้านได้ยินเสียงจ่มโทรมาอีกกำเนาะ ใจ้เจ้า เออ ฟังเจ้า เออ สาธุ วันตี้ 6 บ่ลืมเนอะ กฐินวัดวังนะ เจ้า เจ้า เออ ไหว้สา สาธุ ถ้าจ่มมาหื้อกำ ถ้าบ่จ่มก็หายแสบ บ่ใจ้จ่มนะ อู้กั๋นไปอะ อู้กั๋นนัว ใค่หัวกั๋นม่วน หยอกล้อยามเช้า อากาศแจ่มใส สุขภาพจะได้ยืนยาว เจริญปอน เจ้า ว่า เมินละ บ่ได้โทรหากั๋น เออ นั่นน่ะ อันกฐินโจนกั๋นได้ไปเนอะ บ่ไปก็สตางค์มา เป๋นหยัง บ่มาก็ได้ หันเปิ้นขึ้นเฟซหั้นเหรอ หันเปิ้นขึ้นเฟซอะ เจ้าแม่จันดี วิสุทธินันท์ พร้อมครอบครัว 200,000 บาทอี้อะ 200,000 กีบ หลวงพ่อขึ้นเฟซหั้นเหรอ คนหมื่นสองหมื่น คนปันสองปันหั้นเหรอ มีหลายตี้อยู่ เออ ก็เปิ้นแต่ว่าเจดีย์เงินปอใส่ล้อลากเล่นอี้อะ แม่น ปอ ถ้ามันลากปอมันเหลือตังค์เหลือแต บอกหลวงพ่อครู อันตุ๊ลุงวัดวังสิงห์คำว่าเอาลอยน้ำปิงเนอะ เปิ้นจะอยู่ ณ วัดเกิดเอากฐินตังน้ำอี้เนอะ เออ ว่าตั๋วนี้น้ำท่วมก่อ ตี้ไหน ตี้วัดอะ มันไปขึ้นอย่างวัดเปิ้นแหม ถ้าขึ้นวัดนี่จะดีไปเหลือว่ะ อ๋อ แต่ศาลาหน้าวัดปู๊นน่ะ เละตุ้มเป๊ะ อ๋อ ศาลา ขี้เปอะ หน้าวัด นาจะเป๋น สุมาเด้อเป๋นน้าแข้งไป โอ้ ครัวในหั้นเรียบร้อย มีอะเนาะ เละตุ้มเป๊ะ บัดนี้นี่ต้าตี้ลงน้ำปิงหั้นก้างงั่งหั้นบัดนี้ เอาตุ๊กมาหื้อนะแม่เหยนะ แม่เขาว่าหยังอะ พ่องก่าเฮาจาดใค่หยัง มันหยัง ป้อเลี้ยงก็ไปตี้ดูเปิ้นน่ะ อันใดก็ป้อเลี้ยง แต่ละ แต่ละ ไปดีอินดูเปิ้นไปอะ บัดนี้ตังหลังฮะ ตึงก็เดี๋ยวเปิ้นจะมาตรวจวัดแถม เพราะเหนื่อยนะ แต่ว่าปะโธ่ ดบยาเนี่ยเป่ง เอายาหื้อ เอาใส่อันฝาบ่ฝายกใส่ตึงขวดถอกใส่ปากหั่นน่ะ โอ้ ยาลม ยาแก้ลม แหงนกั๋นหน้ามืด เออ เอาโชคดี มีใจ๋เนาะแม่เนาะ เจ้า เจ้า ถ้าได้ใก้ๆ ก็จะโอนมาหื้อเด้อ เออ สาธุ อนุโมทนาบุญเนาะ เจ้า เจ้า ขอบคุณโยมแม่จันดี วิสุทธินันท์ เอาละเนาะ เวลาหมดแล้ว ตะเล่ ตะเล่ ตะเล่ละ โอ้ ตุ๊ปี้สปุง เมาไปนับแบงก์กะ ก่ำลังสดเข้ามา ก่ำลังฮับชมเนี่ย หันเปิ้นขึ้นป้ายกฐินวัดสปุงน้อย แป๋งศาลากะ ถ้ามันห่างกฐินเหลือก็เอามาในวังพ่องเนาะ เอาละเนาะ เวลาหมด หมดเวลา วันนี้อู้สัพเพเหระเนาะ ก็อย่างตี้ได้บอกไป ณ เวลานี้ หน้าจอเฟซบุ๊ก ผอ. ยังเอาหยุ่นๆ หยันๆ ยังบ่จบเตื้อนะ ผ่อตั๋วเก่าก็บ่ต้องเป๋นเงาเป๋นหยังบ่ฮู้ วันนี้บ่ว่าซื่อๆ นะ มี ถ้าเตสหื้อคะแนน เฮาหื้อตั๋วเก่าเอา 10 คะแนนแล้วเนาะ 90 นั้นเป๋นเรื่อง ธรรมก็เตสบ่คับกั๋นไปเหีย เลยเบรก เดี๋ยวพรุ่งนี้เปลี่ยนเรื่องใหม่ ก็เลยมาอู้มาจ๋า อู้ใดออกไปมันถูกบ่ต้อง ก็ขอประทานอภัย สุมาอภัยครูบาอาจ๋ารย์เนาะ หยอกล้อยามเจ๊าจะได้มีอารมณ์สดชื่นแจ่มใส วันนี้เวลาหมด หมดเวลาล่วงเลยมา 2 นาทีละ ก็ขอนำรายการจากครูบาอาจ๋ารย์ต้านเจ้า พระเจ้าพระสงฆ์ไปก่อนเนาะ ปะกั๋นใหม่ในวันต่อไป ลาญาติโยมศรัทธาตวยเน่อ ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่าน อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง